ఇప్పుడు మనం అరకు దగ్గర గ్రీన్ వ్యాలీ రిసార్ట్స్లో నైట్ స్టే చేసి ఇప్పుడు పొద్దున్నే మనం ఫ్రెష్ అప్ అయ్యి ఇక్కడ ట్రైబల్ మ్యూజియం ఉంది, మ్యూజియంకి వెళ్దాం. వచ్చేసి అరకు మ్యూజియంలో స్టార్టింగ్లో ఇక్కడ అరకులో ఉండేవాళ్ళు ఏ విధంగా జీవించేవాళ్ళు, ఏ విధంగా వాళ్ళ మనుగడ సాగించేవాళ్ళు, దానికోసం ఎగ్జాంపుల్ ఏంటంటే ఇవి ఆర్టిఫిషియల్గా ఇట్లా తయారు చేసి పెట్టున్నారు. ఎక్కువసేపు ఇక్కడ వీడియోస్ కానీ ఫొటోస్ కానీ తీయనట్లేదు. వాళ్ళ సంప్రదాయాలన్నీ ఈ విధంగా ఉండేవి అప్పట్లో. దానికోసం ఏంటంటే మనకి ఎగ్జిబిషన్ లాగా పెట్టున్నారు. వాళ్ళ ఫొటోస్, ఇమేజెస్ లాగా ఆర్టిఫిషియల్గా తయారు చేసి ఇవన్నీ ఐటమ్స్ వాళ్ళు ఏ విధంగా వంట చేసుకునే వాళ్ళు ఆ ఐటమ్స్ గురించి ఎక్స్ప్లెయిన్ చేయడం కోసం మనకి అన్ని ఈ విధంగా పెట్టారు. ఇక్కడ అప్పట్లో ఈ విధంగా ఉండేటోళ్ళు వాళ్ళంతా. ఇక్కడ అరకు చుట్టుపక్కల వ్యవసాయం చేసుకుంటూ ఉండేటోళ్ళు. ఇక్కడ మ్యూజియం లోపల మనకి బయట పార్క్లో చిన్నపిల్లలు ఆడుకోవడానికి చాలా ఐటమ్స్ ఉన్నాయి. ఇవి అన్నీ మనం వీడియోస్ ఇవన్నీ తీయట్లేదు, ఇంకా షార్ట్ కట్లో ముగిస్తున్నాను. ఇప్పుడు వాటర్ ఫాల్ దగ్గరికి వెళ్దాం. ఇది వచ్చేసి ఫారెస్ట్లో ట్రీస్. ఇవన్నీ ఈ ట్రీస్ నుంచి కాఫీ పొడి తయారు చేస్తారు. ఇక్కడ వనభోజనాలు జరుగుతున్నాయి. ఆ పక్కన వచ్చేసి మిరియాల తోట. పెద్ద పెద్ద చెట్లు ఉన్నాయి, ఎంతలా ఉన్నాయి, ఫారెస్ట్ లాగా ఉంది. అంత బాగా పెద్ద ఫారెస్ట్. ఫ్రెండ్స్, ఇప్పుడు మనం అరకు నుంచి రిటర్న్ అవుతున్నాం. ఇక్కడ మనం భోజనాల కార్యక్రమం అయిపోయిన తర్వాత ఇక్కడ మనకి గ్రీన్ ఫారెస్ట్ చూసారు కదా, చాలా బ్యూటిఫుల్గా ఉంది. అంతా ఫ్లవర్స్, ఇవన్నీ ట్రీస్ బాగుంటాయి. ఇప్పుడు మనం కట్కి వాటర్ ఫాల్స్ దగ్గరికి వెళ్తున్నాం. ఒక 10 కిలోమీటర్స్ వెళ్తే కట్కి వాటర్ ఫాల్స్ బాగా పెద్దగా ఉంటాయి.
ఇప్పుడు మనకి అరకు ట్రిప్ మొత్తం కంప్లీట్. ఇప్పుడు మనం అరకు నుంచి అన్నవరం టెంపుల్ దగ్గరికి వెళ్తున్నాం. ఇక్కడ నుంచి 200 కిలోమీటర్స్ వరకు ఉంది అన్నవరం టెంపుల్. మనకి ఈ బోర్కి వెళ్ళే రూట్లో అన్ని వాటర్ ఫాల్స్ చాలా ఉన్నాయి. ఇవన్నీ మనం చూడలేము. ఇంకా ఇక్కడ వచ్చేసి చాపరాయి వాటర్ ఫాల్స్ ఫుల్గా ఉన్నాయి. వాటర్ మొత్తం సదరంగా ఉంది కొండ. మనం ఇంక ఈ వాటర్ ఫాల్స్ వీటన్నిటి దగ్గరికి వెళ్ళాలంటే ఇంకా వెళ్ళలేము కాబట్టి ఇప్పటికే ఆల్రెడీ తడిచి ఉన్నాము అంతా. నెక్స్ట్ వీడియో చూడాలనుకుంటే మీరు అన్నవరం సత్యనారాయణ టెంపుల్ దగ్గర వీడియోస్ అవన్నీ తీసి పెడతాను. మీకు స్క్రీన్ పైన కనిపిస్తున్న వీడియోని క్లిక్ చేయండి ఒకసారి. మీరు ఇంతకు ముందుగా నేను పెట్టిన బొర్రా కేర్స్ వీడియోస్, అక్కడ మనం అనంతగిరి వాటర్ ఫాల్స్, మారేడుమిల్ టు వైజాగ్ వెళ్ళే రూట్లో మనం వీడియోస్ కావచ్చు, తర్వాత వైజాగ్ బీచ్ వీడియోస్, ఇవన్నీ చూడాలనుకుంటే మీకు డిస్క్రిప్షన్లో మీకు కింద లింక్ అనేది ఇవ్వటం జరుగుతుంది. మీకు అందులో కూడా చూడవచ్చు. ఈ వీడియో కనుక మీకు నచ్చినట్లయితే నా ఛానల్ సబ్స్క్రైబ్ చేసి లైక్ చేయండి, షేర్ చేయండి. ఓకే ఫ్రెండ్స్, బాయ్.